สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนลครับผม มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องมาเลาะนะครับ ชมงัวควายที่ตลาดนัดโคกระบือบ้านเชียงหวางนะครับ นี่ก็ตรงกับเย็นนะครับ ตรงกับเย็นวันที่ 8 นะครับ วันที่ 8 สิงหาคม 2565 แล้วครับผม มื้อนี้ก็เป็นมื้อที่ฝนเพิ่งตกนะครับ ฝนเพิ่งตก แต่ว่าก็ตกบ่แฮงครับผม เป็นมื้อที่กรมอุตุนิยมวิทยาเพิ่นเตือนนะครับ ออกหนังสือออกประกาศเตือนหลายฉบับติดต่อกันนะครับ ว่าทั่วประเทศนะครับ พื้นที่ทั่วประเทศได้จะมีฝนตกนะครับ ชุกในช่วงนี้นะครับผม อยากให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล ให้ซอยกันระมัดระวังนะครับ ภัยที่อาจเกิดจากพายุฝนนะครับผม นะครับ ก็ซอยเตือนกันนะครับ ก็ฟังประกาศของกรมอุตุนิยมวิทยาเพิ่นแหละครับผม ครับ ก่อนสิออกสำรวจรายตัว ก่อนสิออกสอบถามรายละเอียดของงัวของควายนะครับ ก็ฝากพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนลอีกครั้งหนึ่งนะครับ ซอยกันกดไลค์กดแชร์กดติดตามให้บ้านสมหวังแชนแนลเฮานำอีกแน่นะครับผม เพื่อสิเฮาสิก้าวเข้าสู่ 10,000 ซับนะครับ 10,000 ยอดผู้ติดตามไปนำกันในช่วงเข้าพรรษานะครับผม ครับ ก็อย่างนั้นก็อย่าลืมนะครับ ฝากแชร์กันให้หลายนะครับผม นะครับ เพื่อเฮาจะได้ไปถึงเป้าหมายที่เฮาตั้งไว้นะครับผม นะครับผม ไป มื้อนี้ก็ถ้าพูดถึงบรรยากาศก็คึกคักพอสมควรนะครับผม ก็ครึ้มฟ้าครึ้มฝนนะครับ บ่มีแดดนะครับ แดดร่มตกแล้วครับ 5 โมงกว่าๆ นะครับพี่น้อง 5 โมงกว่าๆ แล้วก็ถือว่าครึ้มฟ้าครึ้มฝนพอสมควรนะครับ อาจจะออกมืดๆ แน่นะครับ แสงบ่ฮู้สิพอบ่ เดี๋ยวบ้านสมหวังแชนแนลสิพาเบิ่งนะครับ ควายนะครับ เป็นช่วงแรกนะครับ ตลาดนัดโคกระบือบ้านเชียงหวางเพิ่นจะเปิด 2 มื้อติดต่อกันเลยครับ เย็นวันจันทร์นะครับผม ไปจนถึงเช้าวันอังคารนะครับผม มีทุกสายนะครับผม หลายนะครับ หลายแฮงนะครับ งัวควายหลายแฮง มีทุกสาย งัวงาม ควายงามนะครับ งัวเลี้ยง ควายเลี้ยง มีทุกสายครับผม งัวขุนนะครับ มีเบิดนะครับผม ก็ผู้ใดอยากมาชมนะครับ มาเบิ่งบรรยากาศตอนเย็นๆ ก็มาได้ครับผม คึกคักนะครับ ตอนเย็นๆ นะครับ คึกคัก เคยสอบถามนายฮ้อยเพิ่น เพิ่นก็ว่าก็พากันนอนนี่แหละครับ นอนจับกลุ่มคุยกัน โสขี้เหร่กันนะครับ มาพบพ้อกันสัปดาห์ละครั้งก็ม่วนนะครับ เพิ่นถือว่ามีความสุขแล้วครับผม นะครับ อ่ะ บรรยากาศครับผม เดี๋ยวมาเบิ่งควายงามเพิ่นสิสะดวกให้ประมูลบ่น้อนะครับผม เบิ่งควายแม่ สวัสดีครับ แม่แยกลูกมาบ่ครับนี่ อ๋อ แม่แยกลูกมา เบิ่งวงเขาพี่น้อง วงเขางามดี แยกลูกมาเนาะ แม่ใหญ่พี่น้อง บ่แม่นธรรมดานะครับ เบิ่งหน้าอกกว้าง เบิ่งเล็บเพิ่น หน้าตาเพิ่นนะครับ เขา ลูกเพิ่นได้จักโตแล้วเนาะ สี่ลูก เนาะ สี่ลูกนะ แต่ว่าตนโตดีเนาะ ตนโตดี โตงามเลยครับผม ผสมล่ะ โอ้ ท้อง โอ้ ใส่กับตะวันฉายผ่านรอบแล้ว เพิ่นว่าผสมแล้ว สูงเท่าใดครับ ประมาณ 133 133 นะครับ เพิ่นวัดมาแล้ว 133 ความสูงเพิ่น แม่แยกลูกมา ท้องแล้วนะพี่น้อง ท้องกับตะวันฉายนะครับ ผ่านรอบแล้วนะครับ เบิ่งนะครับ ขาแข้งท้ายเพิ่นนะครับ เครื่องเพิ่นหางามพี่น้อง ขาแข้งท้ายดี สูง 133 เพิ่นวัดมาแล้ว มาฟังราคานำเพิ่นนะครับผม เปิดเท่าไหร่ครับตัวนี้ ตัวนี้เปิด 46 ครับ 46,000 46,000 ห่วย ฟังบ่ผิด 46,000 พี่น้องนะครับ โอ้ย เบิ่งตนโตแล้ว แล้วก็ท้องนำเนาะ ท้องมาแล้ว ถือว่าผ่านรอบแล้ว เออ ผ่านรอบแล้วเนาะ ก็ 46,000 ก็ถือว่า อุ้ย ราคาพอต่อรองพี่น้อง ราคาพอฟังนะครับผม นะครับ เอามาตัวเดียวเนาะครับเนาะ อ๋อ นี่ตัวหนึ่ง อ่ะ ไปเบิ่งตัวนั้นอีกตัวหนึ่งครับผม ตัวนี้เบิ่ง แยกลูกมาคือกันเนาะ ท้องมาคือกัน ตัวนี้ก็ 6 เดือนกว่าครับ โอ้ 6 เดือนกว่า สูงกว่ากันบ่ฮึ ครับ สูง 135 135 สูงกว่ากันพี่น้อง เบิ่งเต็มโตนะครับ เบิ่งเต็มโต 135 แม่นี่ ตนโตลึก อ้างลึกแหละครับผม นะครับ นะครับ ตนโตลึก อ่ะ มาเบิ่งท้ายเพิ่นนะครับ แม่ โอ้ สูสี ตัวนี้ใหญ่กว่าพี่น้อง เอา ตัวนี้ใหญ่กว่าเด้อ ท้อง 6 เดือนแล้วตัวนี้ ท้อง 6 เดือนแล้วครับพี่น้อง นะครับ อ่ะ มาฟังราคานำเพิ่นบาดนี้ สูง 135 ครับตัวนี้ สูง 135 เปิดเท่าใดให้แม่นี่บาดนี้ 68 แม่นี่ 68 เพราะว่าท้อง 6 เดือนแล้ว เหลืออีกบ่กี่เดือนก็กินน้องแล้วพี่น้องนะครับ ใส่กับพ่อใดฮึ ก้องกังวานครับ ก้องกังวาน ใส่กับก้องกังวานครับ พ่อเพิ่นก้องกังวาน 6 เดือนนะครับผม 68 อันนั้น 40 สี่หยังก่อนล่ะ 46 ตัวนั้น 46 สองแม่นะครับ ท้องทั้งสอง แต่ว่าตัวนั้นเพิ่งผ่านรอบ ตัวนี้ 6 เดือนแล้ว พี่น้องเลือกเอา อยากได้ตัวใดนะครับผม เอาฝากเบอร์โทรหน่อยครับบัดนี้ 061 061 118 118 9200 9200 นะครับผม มาจาก อำนาจครับ อำนาจเจริญเนาะ มาจากอำนาจเจริญ พี่น้อง เบิ่งรายละเอียดอีกครั้งหนึ่งนะครับผม สองแม่นะครับ ท้องทั้งสอง ตัวหนึ่งผ่านรอบมา ตะวันฉาย ตัวหนึ่ง 6 เดือนแล้วนะครับผม 68 ตัวนี้ 46 ผมครับ มันผ่านรอบแล้ว ขอบคุณหลายๆ เด้อครับ มันหมานครับผม พี่น้องเบิ่งเอาครับผม เลือกเอา แม่ใหญ่เป็นตาซื้อครับ สี่กว่าเนาะ เป็นตาซื้อ ตาซื้อนะครับผม มาเบิ่งแม่สาวงามบาดนี้ งามนะครับพี่น้อง ตัวนี้ แม่สาว เหลืองอุ้ยหุ้ยนะครับ ต้นโตดี แข้งขาดีนะครับ สวัสดีครับ แม่สาวเด้อเนาะครับเนาะ แม่สาวนะครับผม สูงเท่าไหร่ครับ สูง 130 ได้อยู่ โอ้ย เบิ่งแข้งขางามเนาะ แข้งขางามพี่น้องเบิ่ง สะอาดสะอ้านดี ควายตัวนี้สะอาดสะอ้าน ถือว่าน้ำเลี้ยงดี ผู้เลี้ยงเอาใจใส่ดีเนาะ สะอาดดี อัน เนาะ แม่นแม่ลูกกันอยู่บ่ คือสีคือกัน โอ้ย สีคล้ายๆ กันเลย บ่แม่นแม่ลูก ตัวนี้แม่สาวนะครับ ถึงแล้วบ่ 2 ปีฮึ บ่แน่ใจแล้วเนาะ เพิ่นไปหยอกควาย อ่ะ สูง 130 ได้แล้วพี่น้อง แต่ว่าเบิ่งท้ายเพิ่น เบิ่งก้นเพิ่นนะครับพี่น้อง อ่ะ เบิ่งเล็บเพิ่นนะครับ สูง เดี๋ยวผมสิประมาณให้เด้อ ความสูง เดี๋ยว ถ้าอันนี้ 130 ได้บ่เนาะ หรือ 120 กว่า เดี๋ยวเด้อ ผมสิวัดให้เบิ่ง อยู่ๆ ลูก อยู่ อย่าตื่น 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 ยืนดีๆ ยืนสูงๆ เนี่ย มันย้านเนาะ ตื่นกล้องบ่ เดี๋ยวผมสิวัดให้นิดนึง เดี๋ยวเบิ่งแสงก่อน ลงแล้ว คือ 120 กว่า เดี๋ยวเอาใหม่เด้อ เออ ยืนเชิดๆ ลูก ยืนเชิดๆ อึ๊บ บ่ได้เด้อ เอาใหม่ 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 เอาใหม่ลูก เอาใหม่ เอาใหม่ แฮงตื่น แสงมันบ่ลง อึ๊บ โดยประมาณเด้อ 127 โดยประมาณ 127 ครับ แม่สาวตัวนี้ คืออายุผมประมาณก็เกือบ 2 ปีได้แล้วครับ ก็บ่โดนก็สิผสมได้ แต่ว่าเบิ่งแข้งขางามพี่น้อง ผมเบิ่งขานี่งามดี ต้นโตดี น้ำเลี้ยงดี ผมว่า เปิดเท่าไหร่ครับแม่นี่ 46 ครับ 46 เพิ่นเปิดไว้ แม่สาวพร้อมผสม 46 เพิ่นเปิดไว้นะครับผม เบิ่งหน้าตา วงเขา วงเขางามครับ วงเขางาม ต้นโตดี ท้ายก็ได้เบิ่งแล้วพี่น้อง อ่ะ มาจากไสฮึ เสรภูมิเนาะ ใกล้ๆ นี่เสรภูมิเนาะ เอาฝากเบอร์โทรหน่อยครับบัดนี้ 087 087 224 224 9205 9205 46 เพิ่นเปิดไว้ แม่สาว สูง 127 บวกนะครับพี่น้อง บวกอยู่ โดยประมาณซื่อๆ นะครับผม อ่ะ ขอบคุณหลายๆ หมานๆ เด้อครับ อันนี้แม่แยกลูกมาเนาะ แม่นบ่ บ่ บ่ได้แยกลูกครับ แม่สาวบ่ แม่ เออ แม่แยกลูก แม่แยกลูกมา แม่แยกลูกมาเนาะ มีลูกแล้วเนาะ เพิ่นมีลูกแล้ว แต่เพิ่นแยกลูกมา แต่ว่าตัวนี้ตาแต้มแจ่มจ้ำชัดเจนเนาะนี่นะ สัญลักษณ์นะ ตาแต้มแจ่มจ้ำชัดอีหลี พี่น้อง ก้องคอ โอ้ ชัด เขาลักษณะควายงามพี่น้อง เราเพิ่นแยกลูกมา วงเขา วงเขา นะครับ พี่น้องเบิ่งหน้าตา คือสิได้ลูกสองบ่ หรือลูกหนึ่งเนาะ กันลูกหนึ่งเนาะ กันเขาลูกหนึ่งเนาะ กันเขาสูง 135 ได้บ่เนาะนี่เนาะ ลองเบิ่งเนาะ นี่ล่ะ อย่าตื่นเด้อ อย่าตื่นลูก อย่าตื่น มันตื่นกล้องจักหน่อย ตื่นกินคนนำนี่ล่ะ มันบ่แม่นเจ้าของมัน อีหล่า อยู่ดีๆ สิวัดส่วนสูงให้เด้อ เอาลูก เอาโดยประมาณเอา ใกล้ๆ เอา เอาอีหล่า อ่ะ ย่อ โดยประมาณเด้อนี่ ห่างโพด เดี๋ยวเอาใหม่ มัน 135 อยู่ลูก อยู่ ย่อ 30 ขึ้นอยู่ 30 ขึ้น ผมวัดได้ 136 แต่ว่ามันห่าง นั่นโดยประมาณเด้อ โดยประมาณเด้อ มันเข้าใกล้บ่ได้ 136 มันตื่นคนเนี่ย มันตื่นแล้ว แฮงตื่นคนอีก นี่แหละครับ 136 ผมวัดได้โดยประมาณเอานะครับ ต้นโตดี หน้าแต้มแจ่ม ตาแต้มแจ่มจ้ำชัดอีหลีพี่น้อง แข้งขาดี ต้นโตดี อ่ะ ฝากเบอร์โทรหน่อยครับบาด เอ้า เอาบ่ฟังราคาก่อน 56 56 เพิ่นเปิดไว้ ครับ 56 พี่น้อง ท้องแล้ว ท้องซื่อ ๆ โอ้ ท้องซื่อๆ มัน ท้อง มันท้องมาบ่ฮู้ บ่ท้องครับ บ่ท้องเนาะ แต่ว่าผสมแล้วละ บ่ทันประกันว่า โอ้ เพิ่นผสมแล้ว บ่ทันประกัน บ่ได้ประกัน ราคาบ่ประกัน แต่ว่าผสมมาแล้วเนาะ ฮ้องไว้ 56 ครับ ฮ้องไว้ 56 ครับ เพิ่นเปิดไว้ 56 มาจากไสครับ มาจากเสคือกัน เสรภูมิคือกัน บ้านใดคือเสรภูมิ บ้านมะลี ตำบลภูเงิน อยู่ใกล้ๆ คำแดงนี่ครับ บ้านมะลี บ้านมะลีนี่ อยู่ใกล้ๆ คำแดง อ๋อครับ เคยไปบ้านมะลีเนาะ ใกล้ยโสนี่ โอ้ครับ นี่ทางเข้าบ้านคำแดงนาคำไปนี่ โอเค 20 นาทีก็ฮอด อ๋อครับผม ครับ ครับ อ่ะ ฝากเบอร์โทรครับบาดนี้ 089 089 274 274 8943 8943 นะครับผม ผมเคยไปเอาบุญดูๆ ต่อบ้านมะลี ครับผม บ้านคุณครูหยังนออยู่หั่นนะ ผมก็จื่อชื่อเพิ่นบ่ได้ปานใด อ่ะ ขอบคุณหลายๆ เด้อครับ ขอบคุณหลายๆ มันหมาน ใส่ก่อ เทิงผู้หญิงผู้ชาย ผัวกับเมียเพิ่น ผัวกับเมียเพิ่น เพิ่นเอาบุญกฐินวางปีใดนี่ล่ะ ผมได้ไปอยู่ ขอบคุณหลายๆ ครับ มันหมาน ของผู้ใดนอนี่ โอ้ งามดี อ่ะ เบิ่งครับ เบิ่ง นี่คือบรรยากาศการซื้อการขายควายมื้อนี้คึกคัก หนาแน่นพี่น้องเบิ่งนะครับ บรรยากาศหนาแน่นนะครับ เบิ่งบรรยากาศนะครับผม หนาแน่นพอสมควรนะครับผม ย่างต่อแล้วครับพี่น้อง ย่างต่อ ยามมื้อแลงมา สะดวกให้ข้อมูลบ่ลูก แม่ลูกกันบ่ ห้วยบ่ แม่ ตัวนั้นแม่มัน อันนี้ของเจ้าคือกันบ่ โอ้ แม่นเพิ่นเอามาสอง แม่ มีแม่สาวน้อยเนาะ เอาแม่สาวน้อยก่อนเนาะ แม่สาวน้อย เพิ่นแยกแม่มา บ่แม่นแม่แยกลูก ลูกแยกแม่มา เออ น้อยอยู่นะครับ ประมาณปีบ่ สิถึงปีแล้วเนาะ ประมาณนี้แหละเนาะ ประมาณปี สูงก็ 100 นิดๆ พี่น้องนะครับ 118 เนี่ย เพิ่นวัดมาแล้ว 118 ครับผม เนี่ย ต้นโตนะครับ เบิ่งเต็มโตพี่น้อง เพราะมันตัวน้อย เบิ่ง โอ้ หา ก้นงามเว้ย ก้นงามเนาะ นี่เขาเอิ้นว่าควายก้นงามพี่น้องนะครับ ก้นงาม ก้นกลม มันลื่น ก้นงามนะครับผม ต้นโตนะครับ เปิดเท่าไหร่ตัวน้อยนี่ลูก 33 33 นะครับ แม่น้อยนี่ 33 เพิ่นเปิดไว้ เอามาเบิ่งแม่ใหญ่บาดนี้ ใหญ่ สูงเท่าไหร่ลูกนี่ 137 แม่แยกลูกมา ตัวนี้แม่แยกลูก โตบักใหญ่ อ๋อ ท้องกับเก้าเจริญแล้ว 7 เดือน โอ้ย แม่ใหญ่อีหลีตัวนี้ มาจากไสลูก อุบล อำเภอใดฮึ แน่ บ้านใดล่ะบ้านนี้ อ๋อ บ้านทองคุณเนาะ บ้านทองคุณ โอ้ย แม่บักใหญ่ เองเลงใส่กับเจ้า เก้าเจริญได้จักเดือนกว่า 7 เดือนแล้ว กับเก้าเจริญ เบิ่งหน้าตาวงเขาพี่น้อง ตาแต้มแจ่มจ้ำชัดเจนนะครับผม ใส่กับเก้าเจริญมา งามดี แต่ว่าแม่นี่คือสิได้ลูกสามมาแล้วพี่น้อง เบิ่งโค้งอยู่นะครับ แต่ว่าท้องแล้วครับผม ใส่กับเก้าเจริญ เป็นตาจ่ายลูกดีครับ ท้องอ่าง ท้องสำเภา พ่อใหญ่แต่เพิ่นพาว่า ท้องใหญ่ล่ะครับพี่น้อง เปิดเท่าไหร่ลูกแม่นี่ 75 พี่น้อง ใส่กับเก้าเจริญมา ท้องบักใหญ่ ท้องอ่างลางเลยพี่น้องนะครับ เบิ่งท้อง 75 เพิ่นเปิดไว้นะครับ ใส่พ่อดังมาเนาะ อ่ะ ฝากเบอร์โทรให้ลูกบาดนี้ 061 061 157 157 2706 2706 มาจากบ้านร่องน้ำขุ่น ตระการพืชผล อุบลราชธานี 75 33 สองโต แม่สาวน้อยกับแม่ม่านเนาะ แม่ท้องแล้ว เอา ขอบคุณหลายๆ ลูก มันหมานเด้อ ห้อยองค์ไปทางใด ห้อยองค์ ห้อยองค์มาอยู่บ่ ไส โอ้ แถวควายเพิ่น โอ้ โอ้ เดี๋ยวบ่ทันเห็นอยู่ เอา บ่เป็นหยัง เดี๋ยวจะสินี่ อ่ะ ย่างต่อลูก อ่ะ ไป พากันคึกคักอยู่พี่น้องนะ คึกคัก บรรยากาศนะครับ กำลังต่อรองกัน ซื้อกัน ได้ขายนะครับ ผู้มาซื้อก็หลายอยู่ ผู้มาขายก็หลาย ยามมื้อแลงครับพี่น้อง ยามมื้อแลงนะ ก็ถือว่าคึกคักพอสมควรอยู่ ได้งามมาเถอะมื้อนี้ แม่หรือผู้เหรอ งามเนาะ งามเด้นี่ ถือว่างามตัวแม่ เบิ่งพี่น้อง บ่แม่นย่องเพิ่น แต่ว่าเบิ่งต้นโต สีสัน หน้าตา โอ้ ปุกลุก เป็นตาฮัก ควายน้อยตัวนี้นะครับ เป็นตาฮักอีหลี งามนะครับ เบิ่งก้นนะครับผม เบิ่งก้นเพิ่น งามดีนะครับผม แข้งขา เบิ่งต้นโตพี่น้อง เบิ่งต้นโต เบิ่งให้เต็มโตครับผม ควายน้อยตัวนี้เป็นตาฮักดี เขาพอดีพอดีเนาะ แอะ ฮ้องหาแม่แล้ว เบิ่งแข้งขาพี่น้อง หน้าตางามอยู่เด้ เนาะ ต้นโตดีอีหลี อ่ะ ประกันตำหนิ เออ รับประกันตำหนิบาดนี้ อ่ะ ถึงปีแล้วยังหือ อยู่ อยากมันถึงอยู่ เนาะ เบิ่งต้นโต สูสีล่ะ สูงเท่าไหร่หือ สูง สูงสิได้ 110 กว่าผมว่า เนาะ ประมาณนั้นเนาะ 110 กว่าพี่น้อง ผมว่าเด้นี่ ประมาณเอา อ้าว มาฟังราคาบัดนี้ 57,000 57 เพิ่นเปิดไว้ ควายงามน้อยนะครับ ตัวน้อยอยู่แต่ว่างามพี่น้อง 57 เพิ่นเปิดไว้ ผู้ใดอยากได้เอาไปเข้าคอกเข้าฟาร์ม เป็นควายงามล่ะ เอาไปเลี้ยง เอาไปเพียนเอาเนาะ งามอีหลี อ่ะ ต่อรองกับเพิ่น มาจากไสหือ อุบลครับ อุบล บ้าน ศรีเมืองใหม่ ศรีเมืองใหม่พี่น้อง มาจากศรีเมืองใหม่ อ่ะ ฝากเบอร์โทรหน่อยครับบัดนี้ 094 094 417 417 6291 6291 ควายแม่สาวน้อยนะครับ 57 เพิ่นเปิดไว้นะครับ งามอยู่นะครับ พี่น้องก็เอาไปเลี้ยง เอาไปเข้าคอกเข้าฟาร์ม ต้นโต ก้นงาม พี่น้อง หน้าตาดี งามอีหลีแหมเนาะ ควายตัวนี้เนาะ พอมีตระกูลอยู่เด้ แต่ว่าบ่ฮู้พ่อมันแม่นบ่ เออ บ่ฮู้พ่อมัน แต่ว่าเป็นตาพ่อ มีพ่อ มีเหล่า มีโก พ่อมีเหล่าอยู่เพิ่นว่านะครับ มาขอบคุณหลายๆ มันหมานครับผม 57 เพิ่นเปิดไว้พี่น้อง ต่อรองได้นะครับผม อ่ะ ย่างต่อพี่น้องนะครับผม เถิก เถิกบ่คือคำนี่ โอ้ ตัวเถิกควายเนื้อ แต่ว่าหน้าตาดีเด้ แข้งขาดี เปิดเท่าไหร่คือตัวนี้คือ 40,000 เบิ่งพี่น้อง ควายเถิกอยู่แต่ว่างาม ต้นโต เนาะ ต้นโตดีงามอีหลีเด้ หน้าอกกว้างขาดีพี่น้อง เนาะ หน้าตาดี หนังหนา งามเด้ มันสูงประมาณ 130 กว่าได้เนาะ 30 ได้นะครับ เบิ่งพี่น้อง เนาะ ก้นดี ต้นงาม ควายเถิกสายเนื้อ แต่ว่าก้นงามพี่น้อง ก้นกลมมึนดึนเลย บักเถิกน้อยตัวนี้งามแหมนะครับผม เบิ่งครับ หนังดี มึนลื่นเลย กลมมึนลื่น งามอยู่ครับพี่น้อง งามอยู่ 40,000 เพิ่นเปิดไว้ มาจากไสเหรอ บ้านหนองฮี อำเภอหนองฮี เออ อำเภอหนองฮี พนมไพรนี่เนาะ พนมไพรนี่ครับผม เอาฝากเบอร์โทรหน่อยครับบัดนี้ 0927 0927 69 69 77 77 81 81 เพิ่นมาจากอำเภอหนองฮีเนาะ พนมไพรเฮานี่ล่ะนะครับผม โทรมา ต่อได้อีกเนาะ งาม ตัวเถิกครับ ตัวเถิกแต่ว่างามดี อ่ะ ขอบคุณหลายๆ มันมานะครับผม อ่ะ ย่างต่อล่ะพี่น้อง ชมบรรยากาศนะครับ ทางหลายแล้วครับ คือการซื้อการขายกัน งัวควายมื้อนี้ อ้าว ฮอดโดนแล้วครับ ไสล่ะ เอ้อ บ่ทันมี เอา ไปหา ไปหา นะครับ เบิ่ง หมู่เพิ่นสิสะดวกข้อมูลบ่ ตัวนี้คือม่านใหญ่ ม่านใหญ่ สวัสดีครับ แม่สาวน้อยเด้เนาะ ครับ แม่สาวน้อย เปิดไว้เท่าไหร่คือแม่นี่คือ 53,000 ครับ 53,000 พี่น้อง แม่เนาะสาวน้อย ต้นโตดี เขางาม วงเขาดี หน้าตาดี เบิ่งพี่น้องเบิ่งเอา เล็บงาม ผมว่าเด้ แต่ว่าพี่น้องสิว่าจั่งใดก็ว่านะครับ เบิ่งเอานะครับ ตาแต้มแจ่มจ้ำนะครับผม ต้นโตดีนะครับ สูงเท่าไหร่เนี่ยครับ เฮ้ย บ่ได้วัดเนาะ 120 ได้บ่เนาะ ประมาณเนาะ คือสิได้อยู่ บวกลบละ 120 นะครับผม โดยประมาณนะครับผม เอามาเบิ่งก้นเพิ่นนะครับ เบิ่งก้นเพิ่นนะครับ เบิ่งทางนี้นำพี่น้อง อ่ะ เบิ่งเอา เบิ่งเอาเด้อพี่น้องเด้อ ต้นโตดีนะครับ งามดี เบิ่งเครื่องเพิ่น หางเพิ่นงามแล้วพี่น้อง รับประกันตำหนิเพิ่นว่า ห้าหยังก็ ห้าหยังก็ 53 ครับ 53 เพิ่นเปิดไว้นะครับผม มาจากไสฮึ จากศรีเมืองใหม่ ศรีเมืองใหม่อุบลเนาะ ครับ มาจากศรีเมืองใหม่ บ้านอีหยังฮึ บ้านดอนผึ้ง เออ บ้านดอนผึ้งเนาะ บ้านดอนผึ้ง ศรีเมืองใหม่นะครับผม เอาฝากเบอร์โทรหน่อยครับบัดนี้ เบอร์โทร ครับผม เดี๋ยว 53 เพิ่นเปิดไว้พี่น้อง ต้นโตดี งามดี บ้านดอนผึ้ง ควายงามหลายนะครับ เพิ่นมาเป็นกลุ่มตั๊ว ไปไสแหน่ล่ะหมู่ นั่นก็ดอนเผิงนี่เนาะ ครับ ครับ เออ ดอนเผิงนำกัน มานำกันนะครับ ไปวัดฝากไว้ด้วยไว้เนี่ย อ่ะ เบอร์โทรครับผม 061 827 827 0817 0817 เนาะ มาจากบ้านดอนเผิง ศรีเมืองใหม่ 53 แม่สาวน้อย ต้นโตดี หน้าตาดีพี่น้อง งามดีแหละครับ โพนดีเนาะ เนาะ งามดีอยู่ 120 ได้แล้วพี่น้อง อ่ะ ขอบคุณหลายๆ หมานๆ เด้อครับเด้อ มันหมานให้ได้ขายดีๆ ราคาดีๆ ครับผม อ่ะ แม่สาวน้อยครับผม ย่างต่อนะครับผม บรรยากาศนะครับ ควายดอนผู้ใดน้อตัวนี้ อ่ะ ควายดอน มีควายดอนผู้ตัวหนึ่งนะครับผม นะ มันเมื่อยบ่สองตัวนี้ แม่ลูก ลูกงามเนาะ ควายขี้คร้านมันว่า ลูกเถิกหรือลูกแม่ แม่ครับ แม่ โอ้ย ควายลูกงามเด้ เหลืองอุ้ยหุ้ยอยู่ มันนอน มันเมื่อยมา มาแต่ไสนี่ อุบลครับ อุบล อ๋อ มันมาจากอุบล ไกลเติบแล้วมาอุบล อำเภอใด ตระการครับ อ๋อ มาทางใด กำลังว่าสิถามทางมา มาทางอันพะนาอยู่บ่ มาพะนา มา พะนามา ลือมาอำนาจ โอ้ มาลือมาอำนาจ โอ้ แล้วมาป่าติ้วเลยเนาะ โอ้ เบิ่งให้เพิ่นจัดการควายเพิ่นก่อน มันนอนมันเมื่อย เพิ่นพักก่อนเพิ่นว่า สวัสดีครับ แม่ท้องเนี่ยเนาะ หรือว่าบ่ทันฮู้เนาะ ท้องอ่างลางอยู่ เพิ่นบ่ฮู้แหละพี่น้อง แต่ว่าแม่ใหญ่สูง 130 35 บวกได้ผมว่านะครับ ความสูงเพิ่น วงเขางามดี ต้นโต แข้งขาพี่น้องเบิ่งเอานะครับ เบิ่งเอานะครับ 135 ได้นะ ความสูง ต้นโตดี ท้องดี แต่เพิ่นบ่ฮู้ว่าท้องบ่ เพิ่นบ่ประกันนะครับ บ่ประกันท้อง เพราะว่าเพิ่นบ่ฮู้นะครับ เบิ่งก้นเพิ่นนะครับ เบิ่งก้นเพิ่น โอ้ ก้นงามพี่น้อง ก้นงาม เบิ่งพี่น้อง เบิ่งให้เต็มนะครับ เบิ่งให้เต็มโต เบิ่งเอาครับ นี่ ควายเพิ่น เดี๋ยวไปฟังราคาเพิ่นนะครับผม แต่ว่าผมว่าท้อง แต่ว่าเพิ่นบ่ทันรับประกัน เพิ่นซื้อมานะครับผม ราคาเท่าไหร่ครับ ราคา 57,000 ครับ 57,000 เพิ่นเปิดไว้ 57,000 ครับผม อ่ะ ฝากเบอร์โทรหน่อยครับ 094 094 384 384 4348 4348 มาจากไส มาจากตระการครับ ตระการ บ้านหยัง บ้านห้วยฝายครับ โอ้ บ้านห้วยฝาย ตระการพืชผลนะครับผม นะครับผม ราคาก็พอฟัง พอต่อรองพี่น้อง โทรมาต่อรองกับเพิ่นได้เนาะ ต่อรองได้อีกเนาะครับเนาะ ครับ ราคานี่เพิ่นต่อรองได้อีกนะครับผม ขอบคุณหลายๆ หมานเด้อครับผม ย่างต่อครับ นี่คือบรรยากาศการซื้อการขายนะครับ ควายนะครับ ที่ตลาดนัดโคกระบือ บ้านเชียงหวาง เย็นวันจันทร์ที่ 8 นะครับ สิงหาคม 2565 นะครับผม เบิ่งชมบรรยากาศทั่วๆ ไปนะครับผม อันนี้แม่สาวงามคือกันนะครับ เดี๋ยวผมสิพาชมครับผม สวัสดีครับ แม่สาวเนาะ สาวครับ แม่สาว เบิ่งวงเขา วงเขางาม หน้าตาดี เบิ่งแข้งขาพี่น้อง เบิ่งแข้งขา หน้าตาดีนะครับผม สูงเท่าไหร่ เบิ่งเด้อ มันสิได้ 125 ได้บ่เนาะ ลองเบิ่งเนาะ เอาใกล้ๆ บาดนี้ อึ๊บ 127 เด้อ 127 โดยประมาณเด้อ บ่ชัวร์ปานใด 127 นะครับผม ต้นโตดีแหละครับ แม่สาวนี่ แม่สาวงาม ผมว่างามแหละพี่น้อง พี่น้องว่าจังได๋ก็ว่า แต่ว่าผมว่างามแหละควายตัวนี้เนาะ เปิดเท่าไหร่ 55,000 เนี่ย ราคา 55,000 พี่น้อง พอฟังเด้อผมว่า 55,000 พอฟังนะ เบิ่งครับ เบิ่งต้นโต เบิ่งให้เต็มโต เบิ่งหน้าตา 55 เพิ่นเปิดไว้นะครับผม แม่สาว หน้าตาดี แข้งขาดี รับประกันเบิด เพิ่นว่า มาจากไสห้อย มาจากอุบลครับ แน่ บ้านใด เมืองใหม่ครับ ศรีเมืองใหม่เนาะ ฝากเบอร์โทรหน่อยลูก เบอร์โทรครับ มาก่อนครับ เดี๋ยวเพิ่นหาเบอร์โทรแป๊บเดียว แต่ว่า 55 พอซื้อแล้วครับผม 096 096 065 065 7691 7691 มาจากบ้านใด มาจากศรีเมืองใหม่ครับ ศรีเมืองใหม่ อุบลราชธานี มาทางตระการ ออกมาลืออำนาจ แล้วก็มาป่าติ้วนี่เนาะ โอ้ เพิ่นมาไกลเด้อครับพี่น้อง บ่ไกลเด้ 100 กว่าโลเนาะ 100 กว่าโลพี่น้อง อ่ะ ขอบคุณหลายๆ มันหมานครับ ให้ได้ขายเด้อ ให้ได้ขายสมราคาที่ตั้งไว้ครับผม ครับผม อ่ะ ว่าจังได๋ก๊อฟมื้อนี้ สูงเจินเทิน แม่เด้เนาะ โอ้ สูงอีหลี สูงนะครับ นี่ควายห้อยก๊อฟ เบิ่งให้เต็มโต มันมีพื้นที่ให้เบิ่ง เบิ่งเต็มที่เลยพี่น้อง 140 บวกความสูงเพิ่นว่า สูงอีหลี สูงเกินเทิน ท้องกับช้างอุดร 6 เดือนแล้วเพิ่นว่า เบิ่งก้นเพิ่นนะครับ เบิ่งก้นเพิ่น เบิ่งหางนะครับ พี่น้องเบิ่งเอาเด้อพี่น้อง ผมถ่ายให้เต็มที่เลย นี่ก้นเพิ่นนะครับ ของห้อยก๊อฟนะครับผม นะครับ ควายท้องแล้ว 6 เดือนกับช้างอุดร เพิ่นมีใบมีหลอดนะครับผม มีใบมีหลอดพร้อมนะครับผม เดี๋ยวมาฟังราคากับห้อยก๊อฟ อ่ะ ห้อยก๊อฟเท่าใดนี่ 170,000 เพิ่นว่า มีใบมีหลอดพร้อม เบิ่ง เบิ่งใบเบิ่งหลอด ช้างอุดรนะครับ บักใหญ่ ช้างอุดร โอ้ย เอาพื้อให้กันนะ เออ นี่ เอาพื้อจังซี่ก็ได้ อ้าว ช้างอุดรพี่น้องนะครับ ใส่กับช้างอุดรไว้ 6 เดือนแล้ว เพราะว่ามือ โอ้ มันจางเว้ย จางแล้ว 6 เดือน อ้าว เพิ่นว่า 6 เดือน เพิ่นประกันนะครับผม ความสูง อีกมื้อหนึ่งก็ 6 เดือน 140 บวก เพิ่นว่า 17 เนาะ ครับ 170,000 เพิ่นเปิดไว้นะครับผม ราคาควายงามพี่น้อง เสี่ยก๊อฟเด้อพี่น้อง บ่แม่นธรรมดา เสี่ยก๊อฟ เอาถ่ายคู่กับมันสิลงปก นี่ 170,000 พี่น้อง เสี่ยก๊อฟจากสะพือตระการพืชผลอุบลราชธานี เพิ่นเปิดไว้ แต่ว่าต่อรองได้ ใส่กับช้างอุดรไว้ 7 เดือน 6 เดือนแล้วเนาะ 6 เดือนแล้วนะครับผม รับประกันท้องพร้อม มีใบมีหลอดครบพี่น้องนะครับ ผู้ใดสนใจโทรมากับห้อยก๊อฟเลย เบอร์โทร 061 061 948 948 1580 1580 ห้อยก๊อฟสะพือ จำเบอร์เจ้าของแล้ว ตระการพืชผล อุบลราชธานี อ้าว เบอร์นี้เนาะ ชัวร์เนาะ ครับ โอเค อ้าว ให้ได้ขายเด้อ ให้ได้เป็นเสี่ย อ้าว ขอบคุณหลายๆ มันหมานใส่ โอ้ อ้าว เดี๋ยวสิย่างไปทางพุ้นนะครับผม อ้าว เดี๋ยวสิย่างไป มาเบิ่งบรรยากาศนะครับพี่น้อง บรรยากาศการซื้อการขายงัวควายนะครับ ที่ตลาดนัดโคกระบือบ้านเชียงหวาง เป็นเย็นนะครับ วันที่ 8 นะครับ สิงหาคม 2565 เป็นเย็นที่พ่อค้านะครับ นายฮ้อย ผู้ซื้อผู้ขาย คึกคักนะครับ คึกคัก คึกคักแต่หัวค่ำ มื้ออื่นเช้าสิแน่นกว่านี้พี่น้อง เพราะว่าหัวค่ำก็ยังคึกคักอยู่นะครับผม เบิ่งบรรยากาศนะครับ เบิ่งบรรยากาศการซื้อการขาย การต่อรองนะครับพี่น้อง คึกคักพอสมควรนะครับผม ย่างต่อไปโซนทางในอีกเทื่อนึงนะครับ ตัวแม่หรือตัวผู้ห้อยนิด ตัวแม่ครับ ห้อยนิดเบิ่งกันนะ ตัวแม่ แม่สาวน้อย ครับ แม่สาวน้อย แม่สาวน้อย สูง 100 นิดๆ เนาะ 120 ได้บ่ เกือบเนาะ เกือบ 120 เกือบ เอาวัดเบิ่งก็ได้ เอา วัดเบิ่งเด้อ อย่าตื่นเด้ออีหล่าเด้อ ลงพื้นอยู่ อึ๊บ 120 พอดี พอดีเด้อนี่ 120 พอดี พอดี อ่ะ เปิดเท่าใดบัดนี้ห้อยนิด 35,000 เพิ่นเปิดไว้ เบิ่งต้นโต 35,000 นะครับ เพิ่นเปิดไว้ แม่สาวน้อยสูง 120 พอดี พอดีนะครับ เอ้า ท้ายงามเนาะ ครับ ครับ ก้นงาม แม่สาวน้อยนี่ก้นงาม น้องสาวมันนำอยู่ ใส่ นั่นนะครับ น้องสาว โอ้ เอ้า เอื้อยกับน้อง เอื้อยกับน้อง เอื้อยกับ ตัวนี้ 35,000 ครับ เอ้า มาเบิ่งน้อง เอ้า คือ 34,000 บ่แม่นฝาแฝดกันบ่นี่ 34 เพิ่นว่าแม่สาวน้อย น้อยกว่ากันนิดนึงเนาะ ครับ น้อยกันนิดนึง 35 34 เพิ่นเปิดไว้ โอ้ย ครับ ถ้าเป็นคู่ก็บวกกันเลย โอ้ ต่อรองสิลดให้หลาย อ๋อ ถ้าซื้อเป็นแพ็ค ครับ ลดได้อีกหลาย เพิ่นว่าต่อรองได้อีก ห้อยนิดสะพือตระการพืชผลเนาะ อ้าว ฝากเบอร์โทรในบัดนี้ 088 088 347 347 2781 2781 35 34 สองตัว แต่ว่าถ้าซื้อเป็นแพ็คมัน 69,000 มัน 69,000 เออ ก็ลดลงโดยหลาย เพิ่นว่า คันซื้อเป็นแพ็คสองตัว ต่อรองเลย ซื้อเป็นแพ็คลดได้หลาย เพิ่นว่า อ่ะ ขอบคุณหลายๆ เด้อ มันหมานครับผม อย่างต่อมาบาดนี้ มาเบิ่งควายงามเพิ่น ควายห้อยก๊อบ เจ็บตาเลย เออ บ่ โอ้ มันเจ็บตา มันเจ็บตา โอ้ เนาะ แม่สาวน้อยครับพี่น้อง งามดี ต้นโตเบิ่งเอาเด้อพี่น้อง เบิ่งเอาต้นโต สูงเท่าใด๋ฮะ โอ้โห บ่จัก บ่ได้วัดเลยครับ เออ เดี๋ยวเด้อ สิวัดให้พอประมาณเด้อ ครับผม โอ้ ได้ควายงามมาบาดนี้ ห้อยเวท เดี๋ยวเด้อ อย่าตื่นเด้อลูก 120 บวกอยู่ เดี๋ยวเด้อ อีหล่าอย่าตื่น อย่าตื่นเนี่ย มันถอยหนี ฮะ เดี๋ยวเด้อลูก เดี๋ยวเด้อ โดยประมาณเด้อ ผมวัดนี่ บ่ปานใดเด้ เนี่ย 124 124 เอาใหม่เด้อ แม่นอยู่ 124 กว่าๆ เกือบ 125 เอา 125 บวกลบเนาะ 125 บวกลบ เบิ่งต้นโตพี่น้อง เบิ่งต้นโต เบิ่งก้นเพิ่น แม่สาวน้อยของห้อยกอบพี่น้องนะครับ เปิดเท่าไหร่แม่นี่ เปิด 44,000 44 เพิ่นเปิดไว้พี่น้อง ต่อรองได้อีกเนาะ ได้ครับ เอาเบอร์โทรพ่อบ่ หรือเอาเบอร์โทรห้อยกอบ เอาของพ่อซะมื้อนี้ ตัวนี้ 064 064 948 948 อ้าว อ้าว เอาจังได๋ 064 หรือ 61 อ้าว 061 948 1580 ของห้อย พ่อห้อยกอบเพิ่นเปิดไว้ 40 เท่าไหร่ก็คือ 44 เพิ่นเปิดไว้ตัวนี้ อ้าว ขอบคุณหลายๆ ให้ได้ขายเด้อ มันหมานครับผม ไปละห้อยเวทเพิ่นไปใส่ละบาดนี้ เพิ่นจูงหนีแล้ว ควายงามเพิ่น อ้าว เอาตัวนี้เนาะ เถิกเนาะ เถิก โอ้ย ใหญ่ดี เขางาม ต้นโตสีดี เบิ่งหน้า เบิ่งหน้าซะก่อน งามเนาะ เบิ่งแข้งขาพี่น้อง ก้องคอชัด ก้องคอชัดคักเนาะ ชัดเจน แข้งขาดีพี่น้อง สูงเท่าไหร่ฮะ เดี๋ยวเด้อ สิวัดเบิ่งเด้อ อย่าตื่นเด้อลูกเด้อ โอ้ แต่ว่างามเว้ย โอ้ย ต้นโตงามอีหลี อึ๊บ เดี๋ยวเด้อ เดี๋ยวเด้อ ไปทางไหนเด้อ อึ๊บ 136 136 บวกลบเด้อ บวกลบบ่ชัวร์ปานใดเด้อ เอาบวกลบนะครับ โอ้ย งาม บักเถิกงามพี่น้อง ควายงามพี่น้อง เบิ่งก้น ก้นงามพี่น้อง ก้น โอ้ย เบิ่งก้นดี พี่น้องเบิ่งเอาก็แล้วกันครับ เบิ่งเอา คันสิว่าผมจังซั่นจังซี่นะครับ แต่ว่าผมเบิ่งงามล่ะ ควายเถิกตัวนี้ เพราะว่าต้นโตดี ต้นโตยาว โตปลาคอ คอปลาเข็งนะครับ เพิ่นพาว่า ตระกูลกอพอเพียงเพิ่นพาว่านะครับ อ้าว เปิดเท่าไหร่บาดนี้ตัวนี้ 45,000 ครับ 45 เนี่ย ครับ ราคาพอฟังเนาะ คุยกันได้ คุยกันได้อีก ต่อรองได้ โอ้ ราคาพอฟังครับ เอ้า มาจากไสหือ จากเขมราฐครับ เขมราฐเนาะ เขมราฐ อุบลราชธานี ครับ เอาฝากเบอร์โทรหน่อยครับบาดนี้ 087 087 253 253 6233 6233 เพิ่นมาจากเขมราฐ 47 เนาะ 45 โอ้ 45 เนี่ย คุยกันได้ ไปขึ้นราคาให้เพิ่น แต่ว่ามันตัวใหญ่แหละพี่น้อง คุยกันได้ ก็ต่อรองคุยกันได้อีกเพิ่นว่า ขอบคุณหลายๆ ครับ มันหมานครับผม บักเถิกใหญ่ ปิดคลิปกับบักเถิกใหญ่ซะเนาะ เพราะว่าบ้านสว่างชัยนาทก็พาพี่พาน้องมาพอสมควร ห้อยคมบ่ได้บ่ ข้าวกล้วยของเขา โอ้ บ่ เอาย้อนเพิ่นพุ่น ปิดคลิปซะเนาะ เพราะว่ามันก็ค่ำแล้ว มืดแล้ว แสงอาจจะบ่พอนะพี่น้อง เบิ่งไปอาจจะบ่ชัดเจนนะ ก็ฝากพี่น้องอีกครั้งหนึ่งนะครับ ซอยกันกดไลค์กดแชร์ให้บ้านสว่างแชนแนลเฮานำแน่ เพื่อเฮาสิก้าวเข้าสู่ 10,000 ซับ 10,000 ยอดผู้ติดตามไปนำกันภายในช่วงเข้าพรรษานี่ครับพี่น้อง ก็ขอให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควายจงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆนะพี่น้อง ร่ำรวยร่ำรวย เบิดหนี้เบิดสินไปนำกันเด้อพี่น้อง สำหรับมื้อนี้คลิปนี้ พบพ้อกันแค่นี้ก่อนเนาะครับ สวัสดีครับ